ผู้ล้มเสียหายตายเสียจาก ก็คงสิมาฮอดถ้ำเขตถิ่นภูมิสถาน แล้วล่ะมีอาหารหวานคาวแต่งเตรียมหาไว้ คุณพ่อคุณแม่เอ้ย คันเจ้ามาฮอดแล้ว ดวงวิญญาณเอ้ย คันเจ้ามาฮอดแล้ว อย่าฟ้าวด่วนคืนกลับ ให้เจ้ารอคอยรับส่วนกุศลไปนำพร้อม มื้อนี้มีการแสดงเทศน์ให้ เทศนาให้เจ้าเบิ่ง พอกินข้าวแล้วแล้ว พอฟังเทศน์แล้วแล้ว พอเอาบุญแล้วแล้ว ตนข้อยสิส่งคืนซั้นแล้ว สาธุ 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 ทานังเททอดแล้ว เสียงฆ้องกะโมงดังซั้นตั๊วอีพ่อ เอาบัดนี้ จตุปัจจัยอยู่พระเข้าพระป่า กะที่ญาติๆ ทั้งหลายได้ร่วมอุทิศส่วนบุญส่วนกุศล หาอยู่ในพระเข้าพระป่ากะเอามาแตกมาแบ่งถวายเพิ่นเบิดทั้งหกเจ็ดรูปนี่ล่ะ นั่งอยู่นำกันอยู่นี่ล่ะ ถวายฝากพระสงฆ์องค์ข้าเจ้ายังสิได้ส่วนกุศลเด้ผู้ตายหั่นน่ะ นิมนต์ เอาบัดนี้เอิ้นวิญญาณแล้วแล้วก็มาฟังเทศน์ฟังธรรมในเรื่องมหาแดง คนลืมตัวงัวลืมตีนสืบต่อไป เจริญพร ก่อนเดินเรื่องเข้าในเรื่องนิทานธรรมแล้ว จักนำคำกลอนมาแจกแจงให้โยมฮู้ สิจี่หอยต้องมีครู สิจี่ปูต้องมีเยี่ยง บ่เปียงไฟสิ้นถ่าน เพิ่นอาจารย์พระมหาพิมพาผู้เขียนกลอนเรื่องนี้มาให้เทศนา พระอาจารย์มหาสุรวัตรผู้หัวหน้าพากันท่องนิทานธรรม พระอาจารย์สมรักษ์เสียงนำต้นโศกกองทำนองม่วนชวนฝัน พระอาจารย์นิรันดร์นกเขาขันเสียงทองม่วนยินสะออนโอ มื้อนี้โสกันแหล่นิทานธรรมประยุกต์ใหม่ เทศน์เรื่องคนลืมตัวงัวลืมตีน เพื่อสิเตือนลูกหลานใหญ่น้อยหวนฮู้ตอบสนอง ย้านเป็นไม้ตั้งป้องทองคำห่างลงหลอม ย้านของปลอมเข้ามาแซงให้ทั่วแตงดอกลืมข้าง บัดนี้ขอเชิญโยมทั้งค่ายสดับเสียงครูสู่ทาน เพิ่นอาจารย์มหาสุรวัตรเฒ่าพ่อใหญ่จานคู่สา บ้านเป้านี่ ออกมาเผยเอ่ยอ้างจาเว้าสู่พ่อใหญ่แม่ใหญ่เฮาฟังเบิ่งก่อนนา เฒ่าพ่อใหญ่จานคู่สาบ้านเป้าเอ๋ย เฒ่าพ่อใหญ่จานคู่สาบ้านเป้าเอ๋ย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ บัดนี้นะ ตั้งนะโมสามทีแล้ว เทศนานาธรรมาเทเสนโตประกาศแจ้งแถลงขอต่อผู้ฟังนะ สู่นั้นตัวโยมจงตั้งใจต่อรอสดับเด้อแม่เด้อนะ โยนิโสกะตึกตองเหตุผลได้หาคนหนึ่งนะ มาโตตายแล้วหวังผลมาโหโคแม แม่น้ำใหญ่ ขึ้นสู่ท่าสหัสคาลัย สู่สวรรค์ชั้นเก้า อย่าข้าเว้าตั้งแต่กันเด้อแม่เด้อ นาโอกาสบัดนี้นั้น สิแจ้งตะแลงไข สวัสดีศรัทธาไทยผู้ได้มาวันนี้ ละบุญฉันนี้จังได้มาเห็นหน้า ฉันมหาสุรวัฒน์ได้มาพ้อพวกท่าน ละบุญของฉันและท่านได้เคยร่วมดอกร่วมกัน นาโอกาสบัดนี้นั้น มาแล้วละแม่ใหญ่ มาแล้วละพี่น้อง มหาซื่อสุรวัฒน์ ถ้าฉันมาก็เห็นเลย คันบ่มาบ่เห็นซ้ำแน่ แม่นสิดำกะบ่ดำคือมือ หรือคือต่อกลางไฮ่ดอกโยมแม่ ดำแต่กายบ่ดำใจ ดำกะฮู้อาบน้ำบ่ดำหม้อ จังสิฟ้า เจ้าภาพมนต์ว่าอยากได้เอง ว่าอยากได้ก็ได้ดังความหวังแล้วล่ะ ได้แก่นศีลเสียงธรรมนักเทศน์ดังดังประสงค์จำนงพ้องเอง บ่แม่นคุยบ่แม่นโม้ ดังอีหลีละแม่ใหญ่ คันมีเคียงเทศน์ใส่รับรองดังแท้แท้ดังแน่ บ่แม่นฟอย ดังของฉันกะหากมีซ้ำจ้อย บ่ดังปีบดังโมง บ่ดังโตดังเฮือน เอิ้นว่าดังเงินล้านเนมนะ ความสำราญนำมาให้กำลังใจแก่โยมท่าน อาจนำความคันรำคาญเติมฟรีฟรีก็ได้ ย้อนเพียลางว่าอ่อนแฮงนั่นละนางศรัทธา จังว่าในตอนนี้นะ สมมุติตนไปตามเรื่องนิทานธรรมอาจารย์แต่ง ฉันสิขอแสดงตัวละครประกอบเรื่องบรรยายขอเล่านิยาย เรื่องนี้เกิดอยู่ค่ายเขตฝ่ายเมืองอุบลพุ้นละแม่ใหญ่ เฒ่าสองคนผัวเมียกะทุกข์จนเจ้าหนหายนะ ลูกกะหลายปันสายโส เกินโลไปคนหนึ่งแผนครอบครัวอัง บ่คำหนึ่งบ่ได้คุมกำเนิดไว้จึงทำให้ว่าทุกข์จน มีลูกมากจังอยากล้นคือเขาซาดอกจากกัน แก่บ่ทันได้เปิดตัวสัวสิขายกะใสแล้ว แนวคนชาวบ้านบ่ทันการหัวอ่อ น แม่เขาบอกให้ไปตอน แต่ก็ใจบ่กล้า ย้านกลัว ย้านปวดหลัง คือสิเจ็บปวดหาย คือตอนไก่ว่าตอนหมู ลองคิดดู ก็เลยเสียวย้านอย่างเดียว แต่ตายซ้ำแน่ แม่บักหำก็เป็นไห้ ข้าแต่อายเลย บ่กล้าไปใส่ห่วงอนามัยของหลวง เขาทำฟรีก็บ่กล้า ย้านไข้หน้าพวกหมู่มอง ถุงมีใช่หรือว่าถุงอนามัย ข้อยก็คิดบ่พ้อ บ่พ้อจักสิใส่ว่าตรงใดนะ มื้อหนึ่งหมออนามัยมาแจกฟรีถุงยางน้อยนะ เขาเอามาให้ข้อยก็ลองดูตั้งหลายห่อ หมอก็เฮ็ดให้เบิ่งพร้อมมันซ่อมแล้วก็เบิ่งดีนะ หมอบอกข้อยว่าจังซี่ ว่าลุงเอ๋ย หมอบอกว่าจังซี่ สูบใส่บัดยามนอนนะ สอนให้ดูแล้วสูบมับใส่โปดตีนนั่นดูพร้อมนะ หมอยังหันมาถามซ้ำว่าลุงเอ๋ย เข้าใจไป ข้อยก็ว่าเข้าใจ เข้าใจ ผมสิทำว่าจังซี่ดอก คือท่านว่าแนะนำนะ นี่ละโยมเอ๋ยโยม ก่อนสิเข้าว่าสู่กำมันเข้าบ่อนนอนหลับ ข้อยก็เอาสูบมับใส่โปดตีนดอกเอาไว้นะ กะบ่เห็นคันดีได้อันใดคือหมอว่า แม่ใหญ่เอ๋ย เห็นแต่ไข้ขึ้นมาเป็นองค์ปงอังปาง เลยเซาอ้างว่าอ้าวหมอน้อยโอ้ย โอ้ย เอ โอ้ย น้องเอ ข้อยก็คิดอันบ่พ้องเด้อ ผู้เป็นพ่อก็เลยอกมีลูกหลาย บ่ไคทุกข์กันถืกคำโบราณเว้าเด้อ สิเฮ็ดนาหรือไคข้าว แถวเดียวเบิดหมองสาว โอ้ย โอ้ย มีลูกใส่ลูกสาวก็เพียงเป็นลูกจ้าง พอหาเลี้ยงว่าซอยกันนะ ผู้มันใหญ่ก็ว่านั่นแหละ ก็ยังว่าพ่อไข้ เรากะใจนำซุมเล็กผู้อ่อนเยาว์ยังน้อย อายเด้น้อง โอ้ย กะสิคือกะโตข้อย ในโลกาว่าโลกลุ่มแห่งคิดไป กะแห่งอุ้มมันสูงเข้า แห่งคิดไป กะแห่งกุ้มมันสุมเข้าใส่ลางแน่ คิดแล้วสมน้ำหน้า จั่งได้ว่าเจ้าของเอง ความหลงเหล่งบ่ต้องคิด จั่งได้เป็นว่าคือนี้นะ สร้างมันตีปล่อยตามเรื่องนะ พวกชาวบ้านชาวเมืองกะลุงป้ากะบ่ต่างกันแล้ว เป็นจั่งใดกะตามสร้าง ข้อยกะแก้อยู่เรื่อย คงสิพ้อว่าที่หวังเด่นน้องแน่ ก่อนสิเซากะพักยังนะ ขอบอกซื่อว่าไขจาเท่าตา สาน้ำของฉันผู้แสดงในเรื่องนะ โยมอย่าเคืองขันยำนา ขันผู้ใดซื่อสา อย่าฟ้าวเว้า อย่าฟ้าวบ่นนะ แม่โยมเอ๋ย นี่ แม่นสาเมืองอุบล บ่แม่นสาบ้านเป่าบ้านนี้ โยมเจ้าอย่าสะเทือนแน่นะ โยนคำก่อนกับพันเรื่อง ฟังองค์ใหม่สิไขจา เมียเฒ่าสา ซื่อยายมี จื่อให้ดี เสียงหวานโฮมแน่ คอยฟังดูไปข้างหน้า อาตมาสิลงก่อนแน่ คุณโยมเอ๋ย เอาละขอพักผ่อนไว้แต่พอส่ำนี้ ขนมนางสิต่อเติมนั่นละนางเนอ เอ้ยกะโยม ปาดโธ่ มาแซงกันคักแต่หลวงพ่ออาจารย์เฮาบัดนี้ เฮ็ดจั่งใดข้อยจั่งสิเสียงดีคือเพิ่นล่ะว่าใหญ่บัดนี้ เป็นนำมาเทศน์เลาะบ้านเจ้าของติเด้บุดี คิดว่า อ๋อ มันเลยเสียงดี เสียงดีเนาะหลวงพ่อก็ได้ ข้อยก็จะมาตื่นกล้องแต่ละย้ายบัดเนี่ย เอ้า ลองเบิ่งอีกจักบาทก่อนบัดนี้ นี่เอง นี่เอง เนี่ยว่าจะรู้สุขทุกท่าน เนี่ยผู้ที่เพิ่นจะรู้ดี คันแม่นไผลักนี้นะ ขอให้เกิดเป็นหนอนผู้นางทนในบุญหลอนแน่ ดอนนั้นเทียมจังเจอพร้อมแนว เทศน์ให้ฟังเพียงดำเตือนละ อย่าหนีเมือดอกก่อนข่อย คันความบางให้ซอยคืนเดิมเมียเดิม สาธุเด้อ ขอความสุขราบรื่นนะ จงเกิดแก่ดอกไทยเฮาเนี่ย พวกเอาตัวมาฟังเวียนระวังดอกเวียนล้อมเนี่ย สาธุเด้อ ผู้ใดพร้อมขอให้อ้วนนะ ผู้เจ็บเป็นแน่ให้ป่วย คันแม่นไผอยากรวย รวยเสนอหมู่เจ้าผู้ใดเฒ่าให้นมเกิน ผู้ทุกข์โศกกันสะเอื้อนนะ ให้เจ้าเสื่อนเกินสดใสนะ พอนอนไหลมีคนปลุกผู้ทุกข์จนได้รวยแปงนะ พอหมดเฮียงเพียลา การเจียงกลางให้เจียงก่อนนะ สาธุเด้อ นะ โอ้ย ผู้เพิ่นเตรียมหมดตอนละ กะขอให้ดอกเพิ่นสูง ผู้มีภาระยงให้มีธาตุดอกท่าสาว พวกสาวนาสนุกดำ พวกกากายคนเสือ พวกเจ้ามือสนุกได้ พวกผู้แทงสนุกเตือง พวกปักเกือกกังให้เบา ผู้เมาเหล้าใหญ่ยาง เสีย ผู้บอกงามย้ำเพิ่นเอ ขอให้กว้างละอองตาม ผู้เพิ่นสวย สู้ปางให้เติมกะสวยดอกพันเท่า ผู้บ่ทันมีเจ้า ขอ องหัวใจให้ได้คนนะ สาธุเด้อ ผู้เพิ่นมีอยู่แล้ว ขอให้มันดอกอยู่ อีกอันหนึ่ง